إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آله وصحبه وسلم. أما بعد، قال المؤلف رحمه الله تعالى، المؤلف الإمام البربهاري رحمه الله تعالى ވިދާޅުވެފަވޭ، فانظر رحمك الله كل من سمعت كلامه من أهل زمانك خاصة، فلا تعجلن ولا تدخلن في شيء منه. فانظر رحمك الله، ބަލާ ވިސްނާށޭ، މާތް ﷲ ތިބާޔަށް ރަޙްމަތް ލައްވާށިއޭ. މީ ޢަރަބި ބަހުގަ ބޭނުންކުރެވޭ ރިވެތި އުސްލޫބްތަކު ތެރެއިން އެއް އުސްލޫބް. އެއީ މީހަކަށް އެއްޗެއް މުޚާޠަބްކޮށް ބުނާ ހިނދު އޭނާޔަށް ހެޔޮ ދުޢާއެއް ކުރަމުން އެ ވާހަކަ ފެށުން. އެހެންވީމަ، ވަރަށް ގިނަ ބަސްތަކުގަ އަދި މިފަދަ ފިލާވަޅުތަކުގަ އިހުގެ ދަންނަ ބޭކަލުން އަދި ފަހުގެ ދަންނަ ބޭކަލުން ވެސް ވިދާޅުވެފަ ހުރޭ މިފަދައިން، رحمك الله ނުވަތަ الله يرحمك އެފަދަ ބަސްފުޅުތައް. އެހެންވީމަ، އަލްއިމާމުލް ބަރްބަހާރީ މި ބަސްކޮޅު ފައްޓަވަމުން ވެސް ވިދާޅުވަނީ، فانظر رحمك الله، ﷲ ތިބާޔަށް ރަޙްމަތް ލައްވާށި، އެފަދައިން ދުޢާ ކުރަމުން ވިދާޅުވަނީ، انظر، ބަލާ ވިސްނާށޭ. ވަރަށް މުހިއްމު ކަމަކަށް އިޝާރާތް ކުރެއްވުމަށް ފައްޓަވާ ކަމުގެ އިޝާރާތެއް މި ދެއްވަނީ. كل من سمعت كلامه من أهل زمانك خاصة. ތިބާގެ ޒަމާނުގެ މީސްތަކުންގެ ތެރެއިން އެ ބައެއްގެ ބަސް ތިބާޔަށް އަޑުއިވޭ މީސްތަކުންގެ އެ ބަސްތަކާ މެދުގަ ތިބާ އެބަޖެހޭ ވަރަށް ބޮޑަށް ވިސްނަން. މި އަލްއިމާމުލް ބަރްބަހާރީ އެކަލޭގެފާނުގެ ޒަމާނުގަ ލިޔުއްވާފަ ފޮތެއް. އަލްއިމާމުލް ބަރްބަހާރީއަކީ އަލްއިމާމް އަޙްމަދު ބިން ޙަންބަލް އަށް ފަހުގަ އެ ޒަމާނުގަ އުޅުއްވި ބޭކަލެއް. ނަމަވެސް، އެ ސީދާ އިމާމް އަޙްމަދު ބިން ޙަންބަލްއާ ބައްދަލުވެފައެއް ނުވޭ. އެއީ ހަތަރު މަޛްހަބުގެ އިމާމްވެރި ބޭކަލުންގެ ޖީލަށް ފަހުގަ ވަޑައިގެންނެވި މަތިވެރި ބޮޑެތި ޢިލްމުވެރިންގެ ތެރެއިން ބޭކަލެއް އަލްއިމާމުލް ބަރްބަހާރީއަކީ. އެކަލޭގެފާނު އެ ޒަމާނަށް ނިސްބަތްކޮށް ވިދާޅުވި ބަސްފުޅު މިއަދު އަޅުގަނޑުމެން މި ޒަމާނުގަ ވެސް އެކަމާމެދު ވިސްނާ ފިކުރު ކުރުން ޙައްޤުވެގެންވާ ފަދަ މުހިއްމު ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް ލިބޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ، كل من سمعت كلامه من أهل زمانك خاصة، ތިބާގެ ޒަމާނުގެ މީސްތަކުންގެ ތެރެއިން ތިބާޔަށް އެ މަޢުލޫމާތު، އެ ވާހަކަތައް އެ އިވޭ މީސްތަކުންގެ އެ ވާހަކަތަކާ މެދުގަ ވިސްނަން އެބަޖެހޭ. ولا تدخلن في شيء منه حتى تسأل وتنظر. އެފަދަ ވާހަކަތަކަށް ތިބާ ނުވަންނާށޭ، އެއާ މެދުގަ ސުވާލުކޮށް، އަދި އެކަންކަމާ މެދުގަ ބަލާ ވިސްނުމަށް ފަހުގަ މެނުވީ. އަދި ބަލަން ވީ ކަމަކީ ކޮބާކަން ވެސް އެބަ ބަޔާން ކޮށްދެއްވާ. އެއީ، هل تكلم به أصحاب رسول الله صلى الله عليه وسلم أو أحد من العلماء. އެ ވާހަކަތައް ނުވަތަ އެ ޚަބަރު، އެ މަޢުލޫމާތާ މެދުގަ އަޞްޙާބު ބޭކަލުން ނުވަތަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން ނުވަތަ އެ ޒަމާނުގެ އެއްވެސް ޢިލްމުވެރިޔަކު އެއާ ބެހޭ ގޮތުން އެއްޗެއް ވިދާޅުވެފަ ވޭތޯ. فإن وجدت فيه أثرا عنهم فتمسك به. އެބޭކަލުންގެ ކިބައިން އެ ކަމާ ބެހޭ ގޮތުން މަޢުލޫމާތެއް އަސަރެއް ފެނިފަ ވާނަމަ އޭގަ ހިފަހައްޓާށޭ. ولا تجاوزه لشيء. އެ ބަސްފުޅުތައް، އެ ބޭބޭކަލުންގެ ބަސްފުޅުތައް ދޫކޮށް އެހެން އެއްވެސް ބަހަކަށް ތިބާ ނުދާށޭ. ولا تختر عليه شيئا. އަދި އޭގެ މައްޗަށް އެހެން ކަންކަމެއް އެއްޗިހި ދޫކޮށް، އެ ބަސްފުޅުތައް ދޫކޮށް، އެހެން ބަސްތަކެއް އިޚްތިޔާރު ނުކުރާށޭ. فتسقط في النار. އެއީ ތިބާ ނަރަކައިގެ އަލިފާންގަނޑަށް ވައްޓާލެވޭ ފަދަ ކަމެއްކަމުގަ އެކަން ވެގެން ހިނގައިދާނެ. މި ބަސްފުޅާ މެދު ވިސްނާލާއިރުގަ، ޙަޤީޤަތުގަ ޢަޤީދާގެ މަބާޙިސްތަކުގެ ތެރެއިން، ޢަޤީދާގެ މައުޟޫޢުތަކުގެ ތެރެއިން ފުން މައުޟޫޢުތަކުގަ އެބަހުރި މީގެ ނެގޭނެ ބޮޑެތި މިސާލުތައް. އެކަމް އަޅުގަނޑު ހަމަ ޤަޞްދު ކުރަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ބައެއް ކަންކަމުން މި ބަސްކޮޅު ޝަރަޙަ ކުރުމަށްޓަކާ މިސާލެއް ނަގަން. މިއަދު އަޅުގަނޑުމެންގެ ވަރަށް އަޅުގަނޑުމެންނަށް ފަސޭހަކަމާއެއްކޮށް، މީޑިއާގެ ވަސީލަތްތައް މިވަނީ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އަތުޖެހޭ ހިސާބުގަ. މިއަދު ސޯޝަލް މީޑިއާގެ ތަފާތު ވަސީލަތްތަކުގަ މައުލޫމާތު ފެތުރިގެން އެދަނީ ހިނދުކޮޅެއްގެ ތެރޭގަ މީހަކު ދައްކާ ވާހަކަތައް. އެފަދަ މައުލޫމާތު ފަތުރާ ވަސީލަތްތަކުގަ ދީނާ ގުޅޭ ގޮތުން އޭގެ އެއްވެސް ހަގީގަތެއް ނެތް ވަރަށް ގިނަ ވާހަކަތައް ފެތުރެމުންދޭ. އަޅުން ހަމަ މިސާލަކަށް މިތާ ދަންނަވާލާނަން، އާންމުކޮށް ކޮންމެ ރަމަޟާން މަހެއްގަ ވެސް ފެތުރިގެންދާ އެއް ޚަބަރު މީ، އެ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ނުވަތަ އަދި އެނޫން ފަހު ދިހައިގެ ރޭތަކު ތެރެއިން ރެއެއްގަ ވިޔަސް، މިރެއަކީ ކަޢުބަތުﷲ ގެފުޅު މަތީގަ ހަނދު ޠަވާފު ކުރާ ރެއެކޭ. މި ޚަބަރު ތިބޭފުޅުން އަޑުއެއްސެވިންތޯ؟ އެސްއެމްއެސްގެ ޒަރީޢާއިން ހަމަ ފެތުރޭ، އާންމުކޮށް ފެތުރޭ. އަޅުންމެންނަށް ހަމަ ގިނަ ބޭފުޅުން ސުވާލު ކުރޭ، މީ ކިހާވަރެއްގެ ތެދު ވާހަކައެއް ހެއްޔޭ؟ މިރޭގެ ދަންވަރު މިވެނި ގަޑި މިތަސް މިނެޓުގަ ކަޢުބަތުﷲ ގެފުޅާ ދިމާ މަތިން ހަނދު ދިމާވާނެ. އެހިނދު އެ ހަނދު ކަޢުބަތުﷲ ގެފުޅު ވަށައިން ޠަވާފު ކުރާނެ. މި މެސެޖަކީ މީގެން ބުނަން ބޭނުންވަނީ، އެ ރޭ އެއީ އެހެންވީމަ ލައިލަތުލް ޤަދްރި ވިލޭރޭ ވުމޭ ބޮޑަށް ބެލެވެނީ ތިމަންނަމެންނަށް. ދެން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އެކަމާމެދު ސުވާލު ކުރޭ. ﷲގެ ރަޙްމަތު އަޅުން މިދަންނަނީ އެކަހަލަ ބަސްތަކާމެދުގަ ސުވާލުކޮށް އޮޅުން ފިލުމަށް ފަހުގަ މެނުވީ އަޅުންމެން ނުވާނެ އެކަންކަމަށް ލެނބިގެންނެއް. ފުރަތަމަ ކަމަކަށް ބަލަމާ ހިނގާ، ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ ފަހު ދިހައިގެ އޮނަހިރި ރޭތަކުގެ ތެރެއިން ރޭ. ފަހު ދިހައިގެ ރެއެއްކަން ޞައްޙަ ޙަދީޘްފުޅުތަކުން އެނގޭ. ހަނދު އެންމެ ފުރިހަމަވާ ރޭތަކަކީ 14، 13، 14، 15. އެހެން އެއަށްފަހުގަ ހަނދު އަނެއްކާވެސް އެ ހުޅަވި ހަނދަކަށް ބަދަލުވަމުން ގޮސް އެއްކޮށް ހަނދު ގެއްލިގެން ގޮސް މި ކަޅުފޮއި ރެޔަކަށް ބަދަލުވެގެން ގޮސް އާ މަހެއް މި ފެށެނީ. އެއާ އެކުގައި ހަމަ ވަރަށް ގިނަ ބަޔަކު، އިސްލާމީ އުއްމަތުގެ ވަރަށް ގިނަ ބަޔަކު މި ބަސްތައް ޤަބޫލު ކުރޭ. އެއީ ހަމަ ހަގީގަތެއް ކަމަށް ބަލައިގެން އުޅޭ ބަޔަކު ވެސް އެބައުޅޭ. އެކަމަކު، ފުރަތަމަ ކަމަކަށް ހަނދު ޠަވާފު ކުރޭތޯ ނުވަތަ ނޫންތޯ، އެއަކާ ނޫން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ލައިލަތުލް ޤަދްރި ވިލޭރޭ ގުޅުއްވާފަވަނީކީ. އެއާ ބެހޭ އެއްވެސް ބަސްފުޅެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވެސް އަދި އަޞްޙާބުބޭކަލުން ވިދާޅުވެފަ ނުވޭ. އަނެއްކަމަކީ، އެއީ ތާކުން ތާކު ޖެހޭ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެންނަށް އެނގޭ ހަނދު އަޅުގަނޑުމެންގެ ލޮލުކޮޅަށް ބަލާލީމަ ކިރިޔާ ބޮޅެއް ފަދައިން ފެންނަ އެއްޗެއްގެ ވާހަކަ މި ދައްކަނީ. ކަޢުބަތުﷲ ގެފުޅަކީ މި ބިންމަތީގަ ﷲ ތަޢާލާ އިންސާނުން އޭގެ ވަށައިން ޠަވާފު ކުރުމަށް ލައްވާފަވާ ﷲ ތަޢާލާގެ ގެކޮޅު. މުޅިން ތަފާތު ވާހަކައެއް މީ. އެކަމް މިއާއެކުގައި ހަމަ އެޔަށް ވިސްނާ، އެއާ މެދުގަ ކަންބޮޑުވާ ނުވަތަ އެއަކީ މާ ބޮޑު ވާހަކައެއް ކަމުގަ ހަދާ ބަޔަކު އެބައުޅޭ. ހަމަ އެކަހަލަ އެތައް މެސެޖުތަކެއް އިނގޭތޯ ބައެއް ފަހަރަށް އެބައާދޭ ބައެއް ޛިކުރު ތަސްބީޙަ މިސާލަކަށް މެސެޖުގެ ގޮތުގަ. މި މެސެޖު މިތައް ބަޔަކަށް ފޯވަޑު ކުރީމަ ތިބާޔަށް މިތައް ސަވާބު ލިބޭނެ. ފޯވަޑު ނުކޮށްފިއްޔާމު ތިބާޔަކީ އަބާއްޖަވެރިއެކޭ ނުވަތަ މިތައް މިވެނި ވެނި ކަންކަމެއް މެދުވެރިވާނެ. ވަރަށް ގިނަ ބޭފުޅުން ހަމަ މިކަންކަން ޤަބޫލު ކުރޭ. މި ސޯޝަލް މީޑިއާ ފަހުން ފެތުރެމުންދާ ޚަބަރުތައް. އަދި އެގޮތަށް މެސެޖެއް ފޮނުވަން ނުވަތަ ނުފޮނުވުން އެކަންޏެއް ނޫން. ބަލަމާ ހިނގާ، ކަނޑައެޅިގެން ދީނީ މަޢުލޫމާތު ގޮތުގަ ސާބިތު ނޫން ވާހަކަތައް ސޯޝަލް މީޑިއާގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކޭ ބުނެ ފެތުރެމުން އެބަދޭ. މިއަދު އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްވެސް ވާގޮތަކީ، މީހަކު މެސެޖެއް ފޮނުވީމަ، އޭގަ ބައިވެރިވުމުގެ ގޮތުން އަނެއްކާ އެތައް ބަޔަކަށް ތިމަންނަވެސް އެ މެސެޖް ފޮނުވާލަނީ ޙަޤީޤަތެއް ބެލުމެއްވެސް ނެތި. ޢަރަބި ބަސްތަކެއް އޭގެ ތެރޭގަ ހިމެނިގެން ދާނަމަ، ޤުރުއާނާ ވައްތަރު ގޮތަކަށް އެ ހުރި ނަމަ، އަވަހަށް އޭތި ފޮނުވާލެވޭތޯ ބަލަނީ. އެއްކަމަކީ، މި ދީނީ ދުޢާތަކާ ޛިކުރުތަކަކީ އެއީ ތިމާޔަށް އޭގެ ފައިދާ ކުރަން ތިމާ އެ ކިޔައިގެން، ޛިކުރު ކޮށްގެން، އެހެން މީހުންނަށް އެ މަޢުލޫމާތު ފޯރުކޮށްދިނުމަކީ ވެސް އޭގެން އެއް މަގު. އެކަމު އޭގެ ކުރިއަށް އަޅުގަނޑުމެން ތެރޭ ގިނަ ފަހަރަށް ވާގޮތަކީ އެ މަޢުލޫމާތުތައް އަވަހަށް އަނެއްކާވެސް އެތައް ބަޔަކަށް ފޮނުވާލޭތޯ ބަލަނީ ދޮގު ތެދެއް ބަލާލުމެއް ވެސް ނެތި. މިތާގަ އަލްއިމާމުލް ބަރްބަހާރީ ވިދާޅުވަނީ އެފަދަ ވާހަކަތައް އަޑުއިވޭ ހިނދުގަ އެއަށް ނުވަންނާށޭ، އެކަންކަމުގަ ބައިވެރި ނުވާށޭ، އެއާމެދު ސުވާލު އުފައްދާ، ބަލާ، ވިސްނާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން އެއާމެދުގަ އެއްވެސް އެއްޗެއް ވިދާޅުވެފަ އޮތްތޯ ބެލުމަށް ފަހުގަ މެނުވީ. މީ އަޅުގަނޑުމެންގެ ޢަޤީދާ އޭގެ މައްޗަށް ބިނާ ކުރަންވީ ކަމަކީ، ﷲ އާ އެކަލާނގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތުވާ ކަމެއްތޯ އެކަން ބެލުން. އަޅުގަނޑު ދެންމެ މިދަންނަވާލީ މަދު ވާހަކަ އިނގޭތޯ. މިފަދަ އެތައް ވާހަކައެއް މިއަދު ހަމަ މިދަންނަވާހެން އަޅުގަނޑުމެންގެ މި އަތް ކައިރީގަ އަޅުގަނޑުމެންނަށް ފެންނަ ފަރުގަ ސޯޝަލް މީޑިއާގަ ފެތުރެމުން އެބަދޭ ދީނީ އެތައް އެތައް މަޢުލޫމާތެއް. ދީނީ މަޢުލޫމާތުގެ އިތުރަށްވެސް ބަލަމާ ހިނގާ، ދީނީ މަޢުލޫމާތެއް މިދަންނަވަނީ އަޅުގަނޑުމެންނަށް ފެންނަ ފަށުގަ ބައެއް ޒިކުރު ނުވަތަ ބައެއް ކަންކަން މިވެނި ގޮތަކަށް މިވެނި ހަނދެއް ހިނގާނެ، ނުވަތަ ޢަރަފާތް ދުވަހުގެ މެންދުރު ދަޅައިގަ ވިލާގަނޑެއްގަ ﷲ ތަޢާލާގެ އިސްމުފުޅު އެޅިއްޖެ. މި ހަމަ މި ޢަރަފާތް ދުވަސް ހިނގާފަ ހުރި ކަންތައްތައް، މި ޢާއްމުކޮށް ހަމަ ހިނގާ ކަންތައްތައް. އެކަމް އެއަށްވުރެ ފުންކޮށް އަލްއިމާމުލް ބަރްބަހާރީ މި އިޝާރަތް ކުރައްވަނީ ޢަޤީދާގެ ބޮޑެތި ބޮޑެތި ފިރުޤާތަކަށް، ޢަޤީދާގެ ތެރެއިން ލާފަ ދީނުން ބޭރުވާ ފަދަ ފިކުރުތައް އަށަގެންފައިވާ މީސްތަކުންނާ މެދުގަ. އަޅުގަނޑު ކުރީރޭ އިޝާރަތް ކުރިން ޝީޢީ މަޒްހަބް ނުވަތަ ޝީޢީ ފިކުރު އުފެދިގެން ދިޔަ ގޮތުގެ މައްޗަށް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ ހުރި ބައެއް ފިކުރުތަކުގެ ތެރޭގަ ޤުރްއާނިންނޭ ކިޔުނު ފިކުރު. އެއީ އެމީހުން ދެކޭ ގޮތުގަ ޤުރްއާނަށް އީމާން ވާން ޖެހެނީ. ޤުރްއާނީ ﷲ ތަޢާލާގެ ބަސްފުޅު. ޙަދީޘްފުޅުތަކަކީ އެއީ އަޅުގަނޑުމެން ބަލަންޖެހޭ އެއްޗިހިތަކެއް ނޫން، ނުވަތަ ބަސްތަކެއް ނޫން. ޙަދީޘްފުޅުތަކަކީ އެހެން އިންސާނެއްގެ ބަސްތަކެއް. އެއީ ތިމަންމެން ފަދައިން ހަމަ ދުނިޔޭގަ އުޅުނު އިންސާނެއްގެ ބަސްތަކެއް. ޙަދީޘްތަކަށް ބަލާކަށް ނުޖެހޭނެ. ޤުރްއާން އެނގުނީމަ ނިމުނީ. މިފަދަ އެތައް ބައިވަރު ކަންތައްތަކެއް މިއަދުވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަހުރި. އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުގަ ޢަޤީދާގެ ތެރެއިން މަގުގެއްލިގެން ދިޔަ މީހުންގެ ތެރޭގަ އެބަތިބި މުރުޖިއާއިންނާ، ޚަވާރިޖުންނާ، މުޢުތަޒިލާއިންނާ، މިފަދަ ތަފާތު ނަންނަން އަޅުގަނޑުމެން ދަސްކުރުމަށްވުރެ، އަޅުގަނޑުމެންނަށް މުހިއްމުވެގެން ވަނީ އަޅުގަނޑުމެން އޭގަ ހެޔޮމަގަށް ވާޞިލްވާނެ މަގު ހޯދުން. އެކަމަކުވެސް ބަލަމާ ހިނގާ މުރުޖިއާއިން، އެއީ ޢަޤީދާޔާ އީމާންކަމާ ހެޔޮ ޢަމަލާ ވަކިކުރާ މީހުން. ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔައިފިނަމަ ތިމާގެ އީމާންކަން ފުރިހަމަވީއޭ. އެއީ ތިމާ ކުރާ ހެޔޮ ޢަމަލާ ވަކިން ގުޅިފަހުރި ކަމެއް ނޫނޭ. ޝަހާދަތުގެ ދެ ކަލިމަ ކިޔާ އޭގެ މައްޗަށް އީމާންވެ، އެ ހިތުން ތެދުކޮށް ޤަބޫލު ކުރާ ހިސާބުން ފެށިގެން އޭނާގެ އީމާންކަން ފުރިހަމަވީއޭ. ނަމަވެސް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކާ، އަޞްޙާބު ބޭކަލުންގެ ޢަމަލުފުޅުތަކާ، ބަސްފުޅުތަކާ، އަދި އޭގެ ފަހުގަ ވަޑައިގެންނެވި ދަންނަ ބޭކަލުންގެ ބަސްފުޅުތަކުން އެނގޭ ގޮތުގަ ޢަޤީދާޔަކީ، އީމާންކަމަކީ، ދުލުން ކިޔާ، އެ ޝަހާދަތުގެ ދެ ކަލިމަ ދުލުން ނުކިޔާ ހިނދަކު އީމާން ނުވޭ، ދުލުން ކިޔާ، ހިތުން ތެދުކޮށް، އަދި އެއާ އެއްގޮތަށް ޢަމަލުކޮށްގެން މެނުވީ ފުރިހަމަވާ އެއްޗެއް ނޫން. އެހެންވީމާ، ޢަމަލާ ޢަޤީދާޔާ ވަކިކުރި ފިރުޤާއެއް އެބަ ހިމެނޭ. އަދި އޭގެ ތެރެއިން ތަފާތު އެތައް އެތައް ޤަދަރިއްޔާއިންނާ، ޖަބަރިއްޔާއިންނާ، މިހެން ގޮސް ތަފާތު ފިރުޤާތައް، މި ހުރިހާ ފިރުޤާއެއް ވެސް އިސްލާމީ ޢަޤީދާޔާ ޚިލާފް ބައިވަރު ކަންތައްތަކެއްގެ ތެރެއަށް ވަދެގެން މިދަނީ. އަޅުގަނޑު ކުރިން އިޝާރަތް ކުރި ފަދައިން، ޤުރްއާނުގެ އަހުލުވެރިންގެ ތެރެއިން، އަޅުގަނޑުމެންގެ ޒަމާނުގެ ޒުވާނުންގެ ތެރެއިން ބައެއް ބައެއް އަޚުން އެބަހުރި ބުނެފަ، ޙަދީޘްފުޅުތައް އެއްކިބާކޮށްފަ ތިމަންނަމެންނަށް މި އާޔަތުގެ ޝަރަޙަ ކިޔާދޭށޭ. އާޔަތެއްގެ ޝަރަޙަ މި އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާޔާ، އިބްނު ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާޔާ، މި ބޭބޭކަލުންނަށް އެނގި ވަޑައިގެން ނުވާ ޝަރަޙެއް ނުވަތަ އެ ބޭބޭކަލުން އެއާމެދުގަ އެ ވިދާޅުވެފާ ބަސްތަކަށް ވިސްނުމެއް ނެތި އަޅުގަނޑުމެން ދައްކާ ވާހަކައެއް އެއްވެސް އޮއްޓަރެއް ނުހުންނާނެކަން ޔަގީން. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާޔަކީ އެއީ ތަރުޖުމާނުލް ޤުރްއާން، ޤުރްއާންގެ ތަރުޖަމާނެއްގެ ލަޤަބް ޢިލްމުވެރިން ދެއްވާފައިވާ އަޞްޙާބު ބޭކަލެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ، ޤުރްއާނުން ބާވާލެއްވުނު ކޮންމެ އާޔަތެއް ބާވާލެއްވުނު ތަނާ، އަދި އެ ބާވާލެއްވުނު ވަގުތާ، އެ ގަޑީގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙާލު، އެކަލޭގެފާނު ކުރައްވަން ހުންނެވި ކަމެއް ނުވަތަ އެކަލޭގެފާނުގެ އެ ވަގުތުގަ އެކަލޭގެފާނު މަޝްޣޫލުވެ ވަޑައިގެންފައިވާ ކަމެއް، މި ހުރިހާ ކަމެއް ތިމަންކަލޭގެފާނަށް އެނގޭ. ބައެއް ބައެއް ރިވާޔަތުގަ އެބަހުރި ބައެއް ބޭކަލުން އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާގެ ޢިލްމު ބެއްލެވުމަށްޓަކާ ސުވާލު ކުރައްވާ، މިވެނި އާޔަތެއް މީ ކޮންތަނެއް؟ މިވެނި އާޔަތެއް މީ ކޮން ޙާލަތެއްގަ ރަސޫލާ ވަނިކޮށް ބާވާލެއްވި އާޔަތެއް؟ މިވެނި އާޔަތް ބާވާލެއްވުނީ ކޮން ޙާދިސާއަކާ ގުޅިގެން؟ އެހެންވީމަ، އަޅުގަނޑުމެން މި ޒަމާނުގަ މީހަކު އައިސް އެބޭބޭކަލުންގެ ވާހަކަ ތިމަންމެން ބެލުމެއް ނެތޭ، ތިމަންނަމެން ޤުރްއާނަށް ބަލާ ވިސްނާ ފިކުރުކޮށްގެން ތިމަންނަމެންނަށް ބޭނުން ހުރިހާ މަޢުލޫމާތެއް ލިބޭނެ ބުނުމަކީ، އެއީ އަޅުގަނޑުމެން އެކަމާ މެދު ސަމާލުވާން ޖެހޭ ކަމެއް ކަމުގަ އަލްއިމާމުލް ބަރްބަހާރީ ވިދާޅުވޭ. އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރްއާން އެނގުނީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރްއާން އެނގުނީ އަޞްޙާބު ބޭކަލުން އެ ޤުރްއާން އުނގެނިވަޑައިގެން، އެއަށް ޢަމަލު ކުރައްވާ، އަދި އެ ބޭކަލުންގެ ކިބައިން ތާބިޢީ ބޭކަލުންނާ ދެން ވަޑައިގެންނެވި ސަލަފުއްޞާލިޙުން އުނގެނިވަޑައިގެން، އެއް ޤަރުނަށްފަހު އަނެއް ޤަރުނުގަ އެ މަޢުލޫމާތު އަޅުގަނޑުމެންނާ ހަމައަށް ފޯރުކޮށްދެއްވާފަވާތީ. އެހެންވީމަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތަކާ ބަސްފުޅުތައް އެކަލޭގެފާނުގެ އަރިހުން އުނގެނިވަޑައިގެންނެވި ބޭކަލުން ދޫކުރައްވާ، ތިމަންމެން އާ ގޮތެއް ގެނެވުމަކީ އެއްވެސް ޒަމާނެއްގެ އެއްވެސް ބަޔަކަށް ހުއްދަވެގެންވާ ކަމެއް ނޫން. އެއީ އަސްލު ހަގީގަތުގަ މިތާ މި ބުނާ ބަސްފުޅަކީ. މިއާ އެއްކޮށް އަޅުގަނޑު ދެން ހަމަޖެހިލާނީ ދެން އޮތް ފިލާވަޅަށް. އެއީ އަނެއްކާވެސް އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، واعلم، ދަންނާށޭ، أن الخروج من الطريق على وجهين، ސީދާވެގެންވާ މަގުން ކައްސާލާ އެއްކިބާވެގެންދަނީ ދެގޮތަކުންނޭ. ދެކަމަކާ ހުރޭ ދަނީ. އެއްކަމަކީ، فرجل زل عن الطريق وهو لا يريد إلا الخير. ހެޔޮމަގުން ކައްސާލާގެން ދާހިނދު އޭނަ ހެޔޮކަމަކަށް މެނުވީ ނޭދޭ ޙާލުގަ ހުރި މީހާޔާ، އެފަދަ މީހާ މެދުގަ އަލްއިމާމުލް ބަރްބަހާރީ ވިދާޅުވަނީ، فلا يقتدى بزلته فإنه هالك. އެއީ އޭނަ އެ މަގުން އެއްކިބާވެ މަގު ކައްސާލަން ދިޔަ މަގުގަ ހިފާ އޭނައަށް ތަބާވުމެއް ނެތޭ. އެއީ އޭނަ އެވަނީ ހަލާކުގެ މަގުގައި. އެހެންވީމަ ފުރަތަމަ މީހާޔަކީ މީ ހެވެއްކަމަށް ހީވެގެން ހުރެ މަގު ގެއްލުމަކަށް އަރާގަންނަ މީހާ. ދެވަނަ މީހާޔަކީ عاند الحق وخالف من كان قبله من المتقين. ކަނޑައެޅިގެން ދެކޮޅު ހަދާ، ކުރީގަ ދަންނަ ބޭކަލުންގެ ވާހަކަތަކާ ދެކޮޅުވެރިވެ، ސަލަފު ޞާލިޙުންނާ ތަޤްވާވެރިންގެ ބަސްތަކާ އެއްކިބާވި މީހުންނޭ. އެމީހުންނާ ބެހޭ ގޮތުން އަލްއިމާމުލް ބަރްބަހާރީ ވިދާޅުވަނީ، فهو ضال مضل. އެމީހުންނަކީ އަމިއްލައަށް މަގު ގެއްލިފާވާ، އަދި އެހެން މީހުންނަށް މަގު ގެއްލުވާލާ އޮޅުވާލަން މަސައްކަތް ކުރާ މީހުންނޭ. شيطان مريد، ހައްދުފަހަނައަޅާފައިވާ ޝައިޠާނުންގެ ތެރެއިން، މި އުއްމަތުގެ މީހުންގެ ތެރެއިން ހިމެނޭ މީހުންނޭ. حقيق على من يعرفه أن يحذر الناس منه. އެމީހަކާ މެދުގަ އެނގޭ ނަމަ، އެފަދަ މީސްމީހުންގެ ކިބައިން ސަލާމަތްވެ ރައްކާތެރިވުމަށް މީސްތަކުންނަށް ބުނެދޭން ޖެހޭ. ويبين للناس قصته، އެފަދަ މީހެއްގެ ވާހަކަ މީސްތަކުންނަށް ކިޔާދޭން ޖެހޭ. لئلا يقع أحد في بدعته فيهلك. އެއީ އެއްވެސް މީހަކު އެފަދަ މަގު ގެއްލިފަވާ މީހެއްގެ ބިދުޢައިގަ ޖެހިގެން ގޮސް މަގުން އެއްކިބާވެ ހަލާކުގެ ތެރެ ވެއްޓިގެން ހިނގާދާނެތީ އެކަމުން ސަލާމަތް ކުރުމަށްޓަކައި. ދެ މީހެއްގެ ވާހަކަ މިތާ މި ދައްކަނީ. ފުރަތަމަ މީހަކީ އަޅުގަނޑު މީގެ ކުރީގެ ދަރުސްތަކުގައި އިޝާރާތް ކުރި ފަދައިން އެއްވެސް މީހަކު ހެޔޮކަމެއް ކުރާ ހިނދުގަ، ދީނުގަ ނެތްކަމެއް ކުރާ ހިނދުގަ މީ ހެވެކޭ ހިތަށް އަރައިގެން ކުރުމަކީ އޭނައަށް ޢުޛުރެއް ނޫން. އެއްވެސް މީހަކު ކުރާ ޢަމަލެއް މީ ރަނގަޅު ޢަމަލެއްކަމަށް ހީވާ ހީވުން، އޭނަ ގަބޫލު ކުރަނީ މީ ދީނީ ކަމެއްކަމަށް. އެކަމަ އޭނަ އެ ގަބޫލު ކުރާ ގަބޫލު ކުރުމުގެ ސަބަބުން އެ ކުރާ ކަންތައް ދީނީ ކަމަކަށް ނުވާނެ. އެހެންވީމަ މީގަ މިއަންނަނީ ދީނީ ކަމެއްކަމުގަ ހީކޮށްގެން ހުރެ، ހެވެއްކަމުގަ ހީކޮށްގެން ހުރެ މަގުން ކައްސާލައިގެން ދާ މީހާ. އޭގެ ތެރޭގަ ހިމެނެނީ ގިނަ ބިދުޢަތައް ދީނުގެ ތެރޭގަ އުފެދިގެން އައި. އެންމެ އިހަށް ބަލާލި ހިނދުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ ބެހޭ ގޮތުން ދޮގު ޙަދީޘްތައް ހެދި ބައެއް މީހުން އެބަތިބި. ސަލަފުއް ޞާލިޙު ތާބިޢީ ބޭކަލުންނަށް، ތާބިޢީ ބޭކަލުންނަށް ތަބާވި އަތްބާޢު ތާބިޢީން އެ ރިވާޔަތްތައް ރިވާކުރައްވާ ބޭކަލުންނާ ބައްދަލު ކުރައްވާ އެ ވާހަކަތައް އަޑުއެއްސެވުމަށް އެ ބޭކަލުން ދަތުރު ކުރެއްވެވި. އޭގެ ވާހަކަތަކުގެ ތެރެއިން ރިވާވެގެންވޭ ބައެއް ޙަދީޘްތައް، ބައެއް ދޮގު ވާހަކަތައް، ޙަދީޘްގެ ނަމުގަ ފެތުރެމުންދާ ބައެއް ދޮގު ވާހަކަތަކުގެ ރިވާޔަތް ކާކުތޯ ބުނީ، މިވެނި މީހެކޭ، މިވެނި ރަށެއްގަ ހުރި މިވެނި ޢިލްމުވެރިޔެކޭ ބުނީ، އެމީހެއް ކައިރިއަށް ގޮސް އަހަނީ، ތިބޭފުޅާ މި ވާހަކަ އަޑުއެއްސެވީ ކޮން ފަރާތަކުން ހެއްޔޭ؟ މިވެނި މީހެކޭ ބުނީ. އެހެން ގޮސް އެބަހުރި ޢިލްމުވެރިން ހޯދާފަ، އެންމެ ފަހުން އެ ވާހަކަ އުފެއްދި މީހާ ކައިރި އަހަނީ ކާކުހޭ ބުނީ؟ ތިމަންނަ ކައިރިއަކު އެއްވެސް މީހަކު މި ވާހަކައެއް ނުބުނޭ. އެކަމް ތިމަންނައަށް ފެނުނީ މީސްތަކުން ދީނާ ދުރުވަމުން ދާ ތަނެއް. އެހެންވީމަ ތިމަންނަ ގަސްތުކުރީ މީސްތަކުން ދީނާ ކައިރިކުރުމަށްޓަކާ ކޮންމެސް ފަދަ ހެޔޮ ބަސްތަކެއް މީހުންނަށް ކިޔާދޭށޭ. މިމޭރުމުން އައިސް އެބަހުރި ކީރިތި ޤުރުއާންގެ ކޮންމެ ސޫރަތަކަށް މާތްކަމެއް، ޙަދީޘް ދޮގު ވާހަކަ އުފައްދާފަ. ބައެއް ބައެއް ކާބޯތަކެއްޗާ ބެހޭ ގޮތުން ދޮގު ޙަދީޘް ހަދާފަ. އަޞްޙާބު ބޭކަލުން ދަތުރު ކުރައްވައިގެން ތާބިޢީ ބޭކަލުން އެ ވާހަކަތައް އެއްބޭކަލެއްގެ ކިބައިން އަނެއްބޭކަލެއްގެ ކިބައިން އަޑުއެއްސުމަށްޓަކާ 6 މަސް އަހަރު ދަތުރު ކުރައްވާ. މިޒަމާނުގެ ދަތުރާ ތަފާތު. ފައިމަގުގަޔާ މި ސަވާރީތަކުގަ ތިމާގެ އަހުލުވެރިންނާ ގެދޮރުން ނުކުމެގެން ދިގު ދަތުރުތައްކޮށް އެ ބަސްތަކުގެ ތެދުދޮގު ހޯއްދަވާފަ އެބަހުރި. ދެން އެއްބަޔަކު އެޒަމާނުގަވެސް އުޅުނު ބަޔަކު ހެޔޮ މަގަށް މީސްތަކުން ގެނައުމަށްޓަކާ ދީނުގަ ނެތް ކަންތައްތައް ސީދާ ކަނޑައެޅިގެން ދޮގު އުފައްދާފަ އެބަހުރި. އޭގެ ތެރޭގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ އެބަހުރި ދޮގު ޙަދީޘްތައް އުފެދެން މެދުވެރިވާ ސަބަބުތަކުގެ ތެރޭގަ މިކަންތައް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، "من كذب علي متعمدا فليتبوأ مقعده من النار." ތިމަން ކަލޭގެފާނުގެ މައްޗަށް ކަނޑައެޅިގެން ދޮގެއް ހަދައިފި މީހާ، އޭނާގެ ޖާގަ ނަރަކައިން ލިބިގަންނާށޭ. ނުރައްކާތެރިކަން ހުރި މިންވަރު މީ. އެހެންވީމަ ބައެއް ރިވާޔަތްތަކުގަ ވަނީ، ތިމަން ކަލޭގެފާނުގެ މައްޗަށް ދޮގެއް ހެދުމަކީ އެހެން މީހަކާ މެދުގަ ދޮގެއް ހެދުމާ އެއްފަދަ ކަމެއް ނޫނޭ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިވެނި ކަމެއް ކުރިއޭ ކިޔައިގެން ތިމާއަށް ނޭނގޭ މަޢުލޫމާތެއް ވަކިން ޚާއްޞަކޮށް ދޮގު ވާހަކައެއް ފަތުރާނަމަ، އެއީ އިސްލާމީ ޝަރީޢަތް ދީން މީސްތަކުންނަށް އޮޅުވާލެވޭ އޮޅުވާލުމެއް. އޭގެ ތެރެއިން އެތައް ބައިވަރު ބަޔަކު މަގުފުރެދިގެންދާ ހިނދު އެ އެންމެންގެ ފާފަޔާ އެއްފަދަ ފާފައެއް އޭނާއަށް ވެސް ލިބިގެންދޭ. ދެވަނަ މީހާއަކީ މިތާގަ އަޅުގަނޑު އަސްލު ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މިތާގަ މި ބަޔާންކުރާ ދެވަނަ މީހާގެ ވާހަކަ. ދެވަނަ މީހާއަކީ عاند الحق، ކަނޑައެޅިގެން ޙައްޤާ އިދިކޮޅުވެ އިދިކީލިވާ މީހާގެ ވާހަކަ. މިއީއޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަކީ، މިއީއޭ އަޞްޙާބޭކަލުން މިކަން ކުރެއްވި ގޮތަކީ. އެކަންކަމަށް ބެލުމެއް ނެތި، އޭނާއަށް ބޭނުންވާ ގޮތަށް، އޭނާ ހިތް އެދޭ ގޮތަށް ދީނުގެ ކަންތައްތަކާ މެދު ދެކޭ މީހާ. އަޅުގަނޑު މި ތަޢުލީމީ ދާއިރާގަ މަސައްކަތް ކުރާ މީހެއްވީމަ އަޅުގަނޑު މި ބަހުގެ ޝަރަޙައިގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ތަޢުލީމީ ދާއިރާގެ މިސާލެއް. ބަލަމާ ހިނގާ، މާތްވެގެންވާ އިސްލާމް ދީނުގަ ހުއްދަވެގެން ނުވޭ އަންހެނުންނާ ފިރިހެނުން މަސްހުނިވެގެން ނުކުމެ ފާޙިޝް މަންޒަރުތަކަށް، ފާޙިޝް ފާޑުފާޑުގެ ވައްތަރު ޖައްސާ ނަށާ ހެދުމެއް. މީ ދީނުގެ އެއްވެސް ޢިލްމުވެރިޔަކު މިކަމާމެދު ޚިލާފުވެފާ ކަމެއް ނޫން. ހިލޭ ފިރިހެނުންނާ އަންހެނުން ނުކުމެ ސްޓޭޖުމަތީގަ އަދި އެނޫން މި މުނާސަބަތުތަކުގަ ވެސް ނަށާ ހެދުމަކީ. އެކަމް މިއަދު ރާއްޖޭގެ ތަޢުލީމީ ނިޒާމްގެ ތެރޭގަ ތިބި ގިނަ މީހުންނަކީ، އަޅުގަނޑު ހަމަ މިފަދަ މަޤާމެއް ގިނަ މީހުންނަކީ މިކަންކަން ކޮށްގެން ނޫނީ ތަޢުލީމު ކުރި ނާރާނެކަން، ތަޢުލީމު ނުދެވޭނެ ކަމަށް ޤަބޫލު ކުރާ ބަޔަކު. އެ ހިސާބުން އަޅުގަނޑު ދަންނަވަން އަލްއިމާމުލް ބަރްބަހާރީގެ މި ބަސްފުޅޭ އެމީހުންނާ ގުޅެނީ. އެއީ ކަނޑައެޅިގެން ޙައްޤު އެނގި، ފާޙިޝް ޢަމަލުތަކާ އަންހެނުންނާ ފިރިހެނުން އެކުވެގެން ހެޔޮކަމެއް ނުކުރެވޭނެ ކަމަށް ހިލޭ އަންހެނުންނާ ފިރިހެނުން ނުކުމެ ތަންތަނުގަ ނަށާ ފާޙިޝް ވައްތަރުތައް ޖައްސާ، އަދި ހަމަ އެފަދައިން ބަނގުރަލާ މަސްތުވާތަކެއްޗާ، އަދި އެއަށްފަހުގަ މި ޝައިޠާނާގެ މަގަށް ހެއްލިގެންދާ މީހުންގެ ހުރިހާ ކަމެއް ޤުރުއާނާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ބަޔާންވެގެން ހުރިއިރުގަ، އަޅުގަނޑުމެން ގަބޫލު ކުރަމުން މިދަނީ، މިވެނި މުނާސަބަތެއްގަ ފުރާވަރަށް އަރާ އަންހެން ކުދިންނާ ފިރިހެން ކުދިން ނުކުމެ ތާރަޔާ މި ނެށުމާ މިކަންކަން ނުކުރާ ހިނދަކު އެ މުނާސަބަތަކަށް ނުވާނެ. މީ މިއަދު އަޅުގަނޑުމެންގެ ވިސްނުން. އެ ހިސާބުން ކަނޑައެޅިގެން މިކަންކަމާ އިދިކީލި މިވެވެނީ. އަޅުގަނޑުމެންގެ މި ތަޢުލީމީ ދާއިރާ މި ފެށެނީ ހެނދުނު ކީރިތި ޤުރުއާންގެ އާޔަތްކޮޅެއް ކިޔަވާލުމުން ގިނަ ފަހަރަށް 30 ސޫރަތްތަކުގެ ތެރެއިން ކުރު ސޫރަތެއް، އޭގެ މާނަވެސް ނުވަތަ އެ މާނައިގެ މުރާދު ތަފްސީރުވެސް އަޅުގަނޑުމެން ދަރިވަރުންނަށް ހުށަނާޅާ ނުދެވި ދެން ފަށާނީ ކޮންމެސް ލަވަޔަކުން، ޅަފަތުގަ އުނގެނެމާ. މިއުޒިކަކީ ދީނުގަ ހުއްދަ އެއްޗެއް ނޫންކަމަށް ބުނާ ހިނދުގަވެސް. މީގެ ހިތާމަޔަކީ އަޅުގަނޑު މިތާ ފާހަގަކޮށްލަން، އަޅުގަނޑުމެންގެ މުސްލިމުންނަށް މިއަދު ކުރިމަތިވާ އެންމެ ބޮޑު ހަނގުރާމަޔަކީ ފިކުރީ ހަނގުރާމަ. މީސްތަކުންގެ ބުއްދިޔާ، ފިކުރާ، ޢަޤީދާޔާ ކުޅެލުމުގެ ހަނގުރާމަ. މި ހަނގުރާމަ އަޅުގަނޑުމެންގެ ތެރެއަށް ވަދެގެން އަންނަނީ ވަރަށް ނުރައްކާތެރި ދޮރުދޮރުން. އޭގެ ތެރެއިން އެއް ދޮރަކީ ތަޢުލީމް. އޭގެ ތެރެއިން އަނެއް ދޮރަކީ ތަރައްޤީއާ، ކުރިއެރުމާ، ތަހުޒީބާ. މިކަންކަމުގެ ތެރެއިން އަޅުގަނޑުމެންގެ ތެރެއަށް ވަދެގެން މި އަންނަނީ މަގުފުރެދުމާ، ﷲ ތަޢާލާގެ މަގުން އެއްކިބާވުމާ މިކަންކަން. އެ ހިސާބުން ފަށައިގެން މުސްލިމުންގެ ގޮތް ދޫކޮށް، ޣައިރު މުސްލިމުންގެ ގޮތްތައް އަޅުގަނޑުމެންނަށް ރީތިވެ، އެމީހުންގެ ކަންކަމަށް އަޅުގަނޑުމެން ތަބާވެ، އެގޮތްގޮތަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބިނާ ކުރަމުން މިއަދު މިދަނީ. ދިވެހިރާއްޖޭގަ މިހާރު އަލަށް މި އުފެދިގެން އަންނަ މުޤައްރަރުތައް ބާއްވާފަ، ކުރީގެ މުޤައްރަރުތަކުގަ އިސްލާމީ ތަރުބިޔަތުގެ ފޮތްތަކުގަ ބަދުރު ހަނގުރާމައިގެ ވާހަކަޔާ، އުޙުދު ހަނގުރާމައިގެ ވާހަކަޔާ، އަޙްޒާބު ހަނގުރާމައިގެ ވާހަކަޔާ، މައްކާ ފަތަޙަ ކުރުމުގެ ވާހަކަޔާ، މިކަންކަން ހުރުމަކީ މީ ދަރިވަރުންގެ ހިތުގަ ހަނގުރާމަ ކުރުމާ ތަޅާފޮޅުމަށް ލޯބި އުފައްދާ ކަންކަމުގަ ވާތީވެ، މިއަދު ތަޢުލީމީ މަންހަޖުން އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސީރަތުގެ އެބައި އުނިކުރަން ބައެއް މީހުން، ތަޢުލީމީ މުއައްސަސާގަ ތިބި ބައެއް މީހުން ޤަބޫލުކުރޭ އުނިކުރަން ޖެހޭ އެއްޗެއްކަން. ހިތާމަޔަކީ، ދީނީ ތަޢުލީމް އުނގެނިގެން ތިބި، ދީނީ ދާއިރާތަކުން ޕީއެޗްޑީ ހަދާފަ ތިބި މީހުން މިކަންކަން ޤަބޫލުކޮށް އެއާ އެއްކޮޅަށް ހެކިދޭ އެބަ މިއަދު. އަޅުގަނޑު މިތާގަ މީސްމީހުންގެ ނަން ދަންނަވާކަށް ނެތިން، އެކަމަކު މިފަދަ ރިޕޯޓްތައް، ލިޔެކިޔުމުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އެބައާދޭ. ތަކުރާރުކޮށް މިވެނި މީހަކު މިހެން ބުނެފި، މިވެނި ކަންކަމަކާ ދެކޮޅަށް މިހެން ވާހަކަ އެބަ ދެކެވޭ. މި އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަންތައްތައް. އެކަމު އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެކަންކަމާ މެދު ވިސްނާ ނުކުންނަ މީހާޔަށް ޞައްޙަ ޢަޤީދާ އެނގެން ޖެހޭބާ. އަޅުގަނޑުގެ ކައިރިއަށް ޒުވާނަކު އައި، ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވަނީ 13، 14 އަހަރުގެ ޒުވާން އަޚަކު އައިސް ދެންނެވި، ތިމަންނަޔަށް ކިޔަވާދީބަލާށޭ ކިތާބުލް ޖިހާދު. ކިތާބުލް ޖިހާދު އެބައޮވޭ ކޮންމެ ޢަޤީދާ ފޮތެއްގަ ވެސް، ޞަޙީޙު ބުޚާރީއާ ޞަޙީޙު މުސްލިމްގަ ވެސް ކިތާބުލް ޖިހާދު ކިޔާފަ ޙަދީޘްތައް ހުރި ބާބުތަކެއް ވެސް އެބަހުރި. އެ ޒުވާނާ އެހެން ބުނި ދުވަހަކީ އެއީ ޢިރާޤު ކަރައިގަ ޞައްދާމް ޙުސައިން ދަންޖެއްސި ދުވަސް، މުސްލިމުންގެ ޢީދު ދުވަހެއްގަ، އަޟްޙާ ޢީދު ދުވަހެއްގަ ހެނދުނު ދަޅައިގަ ޞައްދާމް ޙުސައިން ދަންޖެއްސުމާ ގުޅިގެން އެ ޒުވާނާ އައިސް ހުރި ފޯރީގަ ބުނަނީ ތިމަންނަޔަށް ކިޔަވަދީބަލާށޭ ކިތާބުލް ޖިހާދު. އަޅުގަނޑު ދެންނެވިން ޝަރުޠަކާ ލައިގެން އަޅުގަނޑު އެއްބަސްވާނަން. އެއީ ކިތާބުލް ޖިހާދަކީ ޙަދީޘްތަކެއް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަސްފުޅުތަކާ އަދި އެކަލޭގެފާނު ކުރެއްވި ހަނގުރާމަޔާ ބެހޭގޮތުން ވާރިދުވެފަ ހުރި އަސަރުތަކާ އެކަލޭގެފާނުގެ ޚަބަރުތައް. އޭގެ ކުރިއަށް ތިޔަ އަޚާޔަށް ޝަރުޠު ކުރަމޭ ކީރިތި ޤުރްއާނުން ދެފޮތް ހިތު ދަސްކޮށްގެން އައުމަށް. އެއީ ކޮން ދެފޮތެއް؟ ޢައްމާ ފޮތާ، ތަބާރަ ފޮތާ. ތިމަންނަ މިއީ މި ދެފޮތް ހިތު ދަސްކޮށްގެންނޭ ބުނެ ކިޔާދީފި ނަމަ، ޞަޙީޙުލް ބުޚާރީގައި އޮތް ކިތާބުލް ޖިހާދުގެ ހުރިހާ ޙަދީޘެއް ތިޔަ އަޚާޔަށް ކިޔާދޭން ތައްޔާރަށޭ މި. އެއްގޮތަކަށް ބޮލުން ނައްޓާލާކަށް ނޫން. އަޅުގަނޑުމެން މިއުޅެނީކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢިލްމު ފޮރުވާކަށް ނޫން. އެކަމު އަޅުގަނޑު ބުނެދޭން ބޭނުންވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނަށް އަންނަ ފޯރިއެއްގަ އިވޭ ކޮންމެ އަޑަކަށް އަޅުގަނޑުމެން ނުކުމެގެން ނުވާނެ. އެހެންވީމަ، މިއަދު އަޅުގަނޑުމެންގެ ތަޢުލީމީ ދާއިރާގަ މިތަން މިތަން ކަން އެބަހުއްޓޭ، އެކަންކަން ރަނގަޅުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންވީ ކަމަކީ، އަޅުގަނޑުމެންގެ ދަރިންނަށް މިފަދަ ޢަޤީދާ ފިލާވަޅުތައް އަޑުއިއްވަދިނުން. އޭރުން އެކުދިން ވަޒީފާއަށް ނުކުންނަ ދުވަހު މިކަންކަން ރަނގަޅުކުރާނެ ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. އެއީ އަޅުގަނޑުމެންގެ މި މަޖިލިސްގަ އެބަހުރި އަޅުގަނޑުމެންގެ ތެރެއިން އަޚަކު އަޅުގަނޑާ ސުވާލު ކުރި މިތާގަ ޖިހާދަކީ ފަރުޟެއްތޯ؟ އަޅުގަނޑު ދެންނެވި އަޅުގަނޑު މި އަދި މި ފޮތުގެ ފުރަތަމަ ބާބުގައި މި އުޅެނީ. މި ފޮތުގަ ވެސް އެފަދަ މައުޟޫޢުތައް އެބަ ހުއްޓޭ. އެކަމް އޭގެ ކުރިން އަޅުގަނޑު އެ އަޚާޔާ ފަހުން ސުވާލު ކޮށްލި ނަމާދު ގަޑިއަށްފަހުގަ ކީއްވެގެންތޯ ތި ސުވާލު އުފައްދަނީ؟ ވިދާޅުވަނީ އޭނަ ބުނަނީ ތިމަންނަ އަޑުއެހި ބައެއް ޝޭހުން އެބަ ބުނެޔޭ. މި ޒަމާނުގަ ހަމަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ވާހަކަތައް ކިޔާދޭނެ ޢިލްމުވެރިން ތިބޭނެ. އެކަމް އެމީހުން ކިޔާ ނުދޭނެ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޖިހާދާ ބެހޭގޮތުން. އެހެންވެ އެފަދަ ޢިލްމުވެރިން ދޫކޮށްލާށޭ. އަޅުގަނޑު އެ އަޚާޔަށް ދަންނަވާލަން ބޭނުން އަލްއިމާމުލް ބަރްބަހާރީގެ މި ވާހަކަ. ތިބާގެ ޒަމާނުގެ މީސްތަކުންގެ ތެރެއިން ދީނީ މަޢުލޫމާތު ފަތުރާ މީހުންނާ މެދު ސަމާލުވެ، އެމީހުން ދައްކާ ވާހަކަޔަކީ، ﷲ ތަޢާލާ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ އަދި އަޞްޙާބު ބޭކަލުން އެއާ މެދުގަ އެއްޗެއް ވިދާޅުވެފާ ކަންކަންތޯ ބަލާށޭ. އޭގަ ނުހިމެނޭ ކަމެއް ވެއްޖެނަމަ، އަޅުގަނޑުމެން އެ ރައްކާތެރިވެ ސަމާލުވާން ޖެހޭ. އެއީ އަޅުގަނޑުމެންނަކީ މި ފޯރިއެއްގަ ނުކުމެ ކަންތައްތަކެއް ކުރަން ތިބި ބައެއް ނޫން. އަޅުގަނޑުމެން ތެރެއިން ކޮންމެ މީހަކީ ވެސް ﷲ ތަޢާލާގެ ކުރިފުޅުމަތީގަ އަޅުގަނޑުމެންގެ ޢަމަލުތަކަށް ޖަވާބުދާރީވާން ޖެހޭ ބައެއް ކޮންމެ މީހަކީ ވެސް. އެހެންވީމަ އެ ހިސާބުން އަޅުގަނޑުމެންގެ ޢަޤީދާ ރައްކާތެރިކުރުމަކީ އަޅުގަނޑުމެންނަށް ދުނިޔެ އާޚިރަތުގައި ފައިދާ ކުރާނެ ކަމެއް. މީހަކު ބުނެގެން މީހަކަށް ހެވެއް ލާބައެއް ކޮށްދޭން ކުރާ ކަމެއް ނޫން މީކީ. އެހެންވީމަ، އަޅުގަނޑު ދެންމެގައި މިސާލެއްގެ ގޮތުގައި މި ދެންނެވީ، ދެވަނަ މީހާ އެއީ رجل عاند الحق وخالف من قبله من المتقين. މީހުންގެ ތެރެއިން ދެވަނަ މީހާއަކީ ސީދާ ޙައްޤު މަގުން އެއްކިބާވެ، ޙައްޤާ ޚިލާފުވެ، އިދިކީލަވެ، އެއާ ދެކޮޅު ހަދާ މީހާއެއް. އެފަދަ މީހަކީ އަމިއްލައަށް މަގުފުރެދި އެހެން މީހުން މަގުފުރައްދާ މީހާއެއް. އެހެންވީމަ، ވަގުތުން އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެން އެއާ ދެކޮޅަށް އަޑުއުފުއްލަން ނުކުމެ ހަޅޭއްލެވުމެއް ނޫނޭ ޙައްލަކީ. ކޮބާތޯ ޙައްލަކީ؟ މިކަންކަމުގަ ދީނީ ގޮތުން އޮތް ޙުކުމްތައް އެނގި ދަސްކޮށް ދިރާސާކޮށްގެން ޢަމަލުކުރުން. އަޅުގަނޑުމެން އެއަށް ޢަމަލުކުރުން. އަޅުގަނޑުމެން އެއަށް ޢަމަލުކުރާ ބަޔަކަށް ވެއްޖެނަމަ ކަންކަން ހުންނާނެ ޙައްލުވެފަ. އެހެންވީމަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من يرد الله به خيرا يفقهه في الدين. ﷲ ތަޢާލާ މީހަކަށް ހެވެއް އެދިވޮޑިގަންނަވައިފިނަމަ އޭނައަށް ދީނުގެ ފިޤުހުވެރިކަން ދެއްވައޭ. މުދާވެރިކަމެއް ނޫން، މުއްސަނދިކަމެއް ނޫން، މަތީ މަގާމެއް ނޫން. ﷲ ތަޢާލާ މީހަކަށް ހެވެއް އެދިވޮޑިގަންނަވައިފިނަމަ އޭނައަށް ދީނުގެ ފިޤުހު، ދީނުގެ ވިސްނުން، ދީނުގެ މަޢުލޫމާތު އޭނައަށް ދެއްވައޭ. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އެ ޙަދީޘްފުޅު، ތިމަންކަލޭގެފާނުގެ މި ޙަދީޘްފުޅު އަޑު އިވޭ މީހާއަށްވުރެ، އަޞްޙާބޭކަލުންގެ ތެރެއިން އެ ބަސްފުޅު އަޑު އަހާ ބޭކަލަކަށްވުރެ، އެ ބޭކަލެއްގެ އެ ބަސް ފަހުން އެ ރިވާޔަތް އަޑުއައްސަވައިގެން އޭގެ ފިޤުހުވެރިކަން ލިބޭ ބޭފުޅަކު، މާ ބޮޑު ފިޤުހުވެރިޔަކު ހުރެދާނެ. رب مبلغ أوعى من سامع. އެ ޚަބަރު އެ ގެންގޮސްދޭ މީހާ، ޚަބަރު ލިބޭ މީހާ، އެ އަޑުއެހި މީހާއަށްވުރެ މާބޮޑަށް އެ ވިސްނުން އެކަށީގެންވޭ. އެހެންވީމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކާ، ކީރިތި ޤުރްއާނާ، އޭގެ ޢިލްމާ ލިބުނެއްކަމަކު، އެއާ އެކުގަ އޭގެ ފިޤުހުވެރިކަން ލިބި، އޭގެ މަޢުލޫމާތު އެނގި، އެއާމެދުގަ އަޞްޙާބޭކަލުން ޢަމަލު ކުރި ގޮތް އުނގެނިގެން ނޫނީ އަޅުގަނޑުމެން ދީނުގެ ކަންކަމުގަ ގޮތް ނިންމައިގެން ނުވާނެ. އެއީ މި ޙަދީޘްފުޅުގެ މުރާދަކީ. އެހެން ނޫންނަމަ އަޅުގަނޑުމެން ވެސް އެ ހެޔޮ މަގުން ކައްސާލައި ދާ މީހުންގެ ތެރޭގަ ހިމެނިގެންދާނެ. މި ފިލާވަޅުގެ ތެރެއިން ހަމަ މި މައުޟޫޢާ ގުޅިގެން ވަރަށް މުހިއްމު ވާހަކަތައް އަދިވެސް އެބަހުރި. އިންޝާﷲ މިއަންނަ ހަފްތާގެ ދަރުސްގަ ތިބޭފުޅުންނަށް އެ ވާހަކަތަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.